গইজ্জি। বেয়াদফর বাইচ্চা অলে ফতোয়া দেদ্দে, কেউ নবীর দরবারে সালাম পৌঁছালে এটা হবে বেদাত। নাউজুবিল্লাহ, ডঁর গরি হঅ না। এত অত্তর গদ্দনা মুড়া, গদ্দনা মুড়া বেয়াদফ আঁরার দেশর মইধ্যে আছে না নাই? এইসব বেয়াদফত্তুন আল্লাহ আঁরার ইমান, আমল, এলাকাবাসী, দেশবাসী, ফোয়াছার হেফাজত গরক। ফোয়া দি দি ফরাইতাম, এই ফোয়ার চরিত্র ফইয্যন্ত নষ্ট গরি ফেলার দে। নাউজুবিল্লাহ ন হঅর দে। ইবা আবার গিয়ে গই জুলহুলাইফাত্তুন হডে গিয়ে গই দে। তো উয়াইজ্জা অলে হঅদ্দে, অনে একলা মানুষ, কাফেলা ছুটো অইলে হষ্ট ফাইবেন, হানা ফিনার বউত বেফার আছে, লম্বা ফথ, অনে যাইবেন কেনে? হঅ যাইয়ুম কেনে হইত ন ফারি, দায়িত্ব আগে ফালন গরন ফরিবো। আঁর চাচতো ভাই গরিব মানুষ, আইত ন ফারে, সালাম দি আইবে, সালাম ফোঁছাইয়ুম। আঁর নবীয়ে ফোঁছাইবো আঁর অনে, আলহামদুলিল্লাহ হঅ। জুলহুলাইফাত্তুন আবার যাইয়েরে, যাতে যাতে এশার অক্ত অই গিয়ে, হডে কি অই গিয়ে দে? আঁর নবীর রওজাত যাই, মসজিদে নববী শরীফত এশার নামাজ ফইজ্জে। নামাজ ফরি নবীর রওজার সামনে আবার যাই হঅদ্দে, হুজুর, আঁই আঁর সালাম দি দি, আঁর চাচতো ভাই উগ্গুয়া গরিব মানুষ, আইত ন ফারে, অনরে উগ্গুয়া সালাম হই। এন হইয়েরে এশার নামাজর ফরে মসজিদে নববী শরীফর মইধ্যে হঅদ্দে, আজিয়া তো আর যাইত ন ফাইজ্জুম, হালিয়া আর উগ্গুয়া কাফেলার লই যাইয়ুম দেরি। এন হইয়েরে মসজিদে নববী শরীফ উগ্গুয়া সতুনর মইধ্যে এলান দি জিকির গইত্তে গইত্তে ঘুমাই গিয়ে। দেখেদ্দে তিনজন নুরানি মানুষ তাঁর সামনে তশরিফ আইন্যে। উগ্গুয়া হঅদ্দে, হুজুর, হুজুর, এই আবুল ফাতা, ইবার নাম অইলদে আবুল ফাতা। আল্লামা আবুন নূর বশির রহমতুল্লাহ আলাইহি সচ্চি হেকায়েতর মইধ্যে আরো বড় বড় কিতাবর হাওলা দি ঘটনা ইয়ান নোট গরের। হয়দে, ইবা অনর সালাম আইন্যে দে, তই মইধ্যদি যিবা নুরানি মানুষ, ইবা হঅদ্দে আবু বকর, ইবা আইন্যে দে না, ইবা হঅদ্দে আঁই বুঝি ফেলাই, মইধ্যদি যিবা ইবা দয়াল নবী, ডানে ইবা আবু বকর, বামে ইবা ফারুকে আজম। আল্লাহু আকবার।